온몸에 부딪혀오는 습한 공기, 방글라데시에 왔음을 느끼며 여정을 시작할 라지샤이로 향했다. 다카에서 차로 약 6시간 거리인 라지샤이는 방글라데시 7대 도시 중 하나다. 도로에는 서민들의 발이 되어주는 오토릭샤로 가득했는데 교통체증이 심하다 보니 경적이 끊임없이 울린다. 소음을 뚫고 오늘의 목적지로 향했다. 이곳엔 다양한 역사적인 건물이 있다고 한다. 방글라데시에선 흔히 볼 수 없는 건축 양식이 시선을 사로잡았다. 감탄이 절로 나올 정도로 정교한 조각들이 과거 이곳에 살던 주인의 호화로움을 증언하고 있는 것 같다. পটিয়া রাজবাড়ি পটিয়া রাজবাড়ি এই বিল্ডিংটা যারা নির্মাণ করেন সে রাজার ছিল নাম ছিল হচ্ছে পরেশ নারায়ণ 사방이 해자로 둘러싸여 섬처럼 보이는 이곳에 웅장한 기둥이 인상적인 2층 구조의 푸티아 라즈바리가 있다. 이곳은 인도 사라센 양식으로 만들어졌다. 영국의 고딕 양식에 인도의 건축 요소들이 더해진 것으로 영국 식민 지배의 흔적으로 남아있다. 테라스로 향하면 넓은 정원과 호수, 그리고 마을이 한눈에 들어온다. 사람들은 과거 왕족들이 머물렀던 곳에서 그림 같은 풍경을 즐긴다. পরিবেশটা মানে একটু জায়গা টাইগা সুন্দর দৃশ্য তো সেজন্য বিভিন্ন দেশের বিভিন্ন জায়গা থেকে মানুষ আসে একটু ঘোরার জন্য দেখার জন্যই 부티아 지역엔 사원들이 많기로 유명한데 이 궁전의 안뜰에도 사원이 있다. 와, 이거 진짜 멋있다. 고빈다는 힌두신 크리슈나의 많은 이름 중 하나로 판차라트나 고빈다 사원은 크리슈나에게 헌정된 사원이다. 멀리서 5개의 첨탑이 시선을 끌었다면 가까이 다가가니 외벽을 둘러싼 복잡한 모양의 테라코타 조각들이 나를 사로잡는다. 테라코타란 라틴어로 흙을 뜻하는 테라와 굽다라는 뜻의 코타가 합쳐진 말이다. 이 벽은 흙을 구워 만든 벽돌을 미리 조각한 뒤에 이어붙인 것이라고 한다. এইটা মন্দির এটা গোবিন্দায় টেম্পল এই যে এখানে এটা হচ্ছে রাম এবং রাবণের গণেশ দুর্গা কালী উপরে হ্যাঁ কালী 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 신전 내부를 들어가 볼 수는 없지만 밖에서 안을 살짝 들여다볼 수는 있다. 안에는 사원의 주인인 힌두교 신들의 동상이 놓여 있다. 사원 외벽에는 이 부부의 아름다운 사랑 이야기가 조각되어 있는데 이 외에도 종교적 다양한 이야기와 섬세한 무늬가 끊임없이 이어진 모습은 경이로울 정도다. এই যে মন্দির দেখতে পাচ্ছি আমাদের কৃষ্ণ রাধা কৃষ্ণ দেখতেছি আবার মন্দির দেখতেছি আমাদের খুব ভালো লাগতেছে এই জন্য তো আমরা মেলা দূর থেকে আইছি নওগাঁ জেলার থেকে আইছি আমরা 방글라데시에 온다면 이곳에 한 번쯤 방문해 보길 바란다. 푸티아 라즈바리에서 나와 한 마을로 향했다. 마을 길목에서 들려오는 경쾌한 소리에 나도 모르게 발걸음을 옮겼다. 헬로. 와, 지금 이거 뭐 하시는 거예요? দিনে 100 পিস 100 পিস
신기한 것을 보여주겠다며 금속을 두드리기 시작했는데 나를 이곳으로 이끈 바로 그 소리가 울려 퍼진다. 8명이 마치 한 몸인 것처럼 망치질을 하는 모습은 하나의 기회다. You captain? আপনার 40 বছর মিল আছে ট্রেনিং আছে 두드리고 또 두드려서 쇳덩어리가 쓸모있는 무언가가 되듯이 이들이 신호하나의 손발이 맞게 되기까지 얼마나 많이 스스로를 달구고 또 달궜을까? 금속은 식은 상태에서 망치질을 하면 깨질 수 있기에 불에 달구는 과정이 필요하단다. 그런데 불 옆에서 움직이는 한 사람이 눈에 띈다. সিমেন্টের কাগজ এটা সিমেন্টের বস্তা যেমন এটা একটা হ্যাঁ কয়লাতেই ধরলাম যে এত থেকে তাছাড়া অন্য কিছু তো হবে না কয়লা থেকেই ধরলাম যে 그동안 축적된 경험이 있기에 불씨와 피부로 전해지는 열기만으로도 온도를 맞출 수 있단다. 또다시 두드림의 시간이 됐다. 이렇게 달구고 두드리는 작업이 여러 번 반복되는데 화구 옆에서 격정적으로 움직이다 보니 작업자들의 몸엔 땀이 마를 새가 없다. 굉장히 땀을 많이 흘리시네요. 망치질로 단련된 근육질 몸매는 좀 많이 부럽다. 이제 다음 단계로 넘어갈 차례. 그들의 손길 한 번에 거뭇거뭇한 표면이 벗겨져 나간다. পার্থক্য হলো এখানে যদি কোনো কিছু থাকে তো গোটায় ওখানে করতে হবে এটা তুলতে পারবে না আর আমরা এই ছোট করে ওটাকে উঠিয়ে দিতে পারি 두드림과 담금질로 인해 산화된 표면을 깎아내는 거란다. এটা আপনার ফিনিশিং করা 1차적으로 꺼끌꺼끌한 표면을 깎아내고 나면 이제 흠집과 울퉁불퉁한 모양을 같이 깎아내는 작업을 할 시간이다. 일정한 힘을 주어야 매끈한 그릇을 만들 수 있어 엄청난 집중력이 필요하다. 이 과정을 통해 한꺼풀 표면을 벗기면 본연에 새긴 황금빛 속살을 드러낸다. 맨손으로 하나하나 두드려서 만든 놋그릇을 보니 우리네 방자유기가 생각난다. এটাই চলবে আপনার দেশে এটাই চলবে আমরাকে নিয়ে যান 만든 이들의 자부심이 새겨져 있어서일까? 그릇이 유독 더 반짝여 보인다. খাওয়া খায় না খানা খায় না এলাকে সাজ্জা খানা খায় এটাই সৌন্দর্য বিভিন্ন জায়গায় কেউ চাকরি করছে কেউ বিদেশ গেল কেউ ব্যবসা করছে বাপ চাচা সবাই এই কর্মতে ধরেন যে ব্যস্ত বুঝলেন ওই জন্য আমরা লেখাপড়া না করেই বাপ দাদার এই কর্মটি 라지샤이에서 차를 타고 6시간 정도 이동하면 다음 목적지가 나온다. 치트라강을 중심으로 성장한 곳. 방글라데시에서 작은 지역 중 하나지만 잠재력은 무궁한 나라일이다. 골목을 따라 무작정 걸었더니 강변에 다다랐다. 나뭇잎 모양의 배가 사람부터 오토바이까지 쉴 틈 없이 나르고 있다. 대체 이 배는 어디서 오는 걸까? 알라이쿰. 지금 이렇게 타고 오신 게 이게 뭐예요? নৌকা 녹화? আমরা এই নদী পারাপার হই আমরা উপরে তো ওই ব্যবস্থা আছে
নৌকা আছে বা ওটা ইজি বাইক আছে, মোটর সাইকেল আছে, অটো ভ্যান আছে, ওতে আসে নৌকায় আসে। 노욱하는 서민들이 흔히 사용하는 배로 이곳에서는 마을과 마을을 잇는 다리 역할을 하고 있다. 이번엔 사람들이 이쪽 강변에서 배를 타고 이동할 차례인가 보다. 건너편에 마을이 보였다. 나도 일단 배에 올라탔다. 육로가 잘 되어 있지 않다 보니 이 지역 사람들에겐 오래전부터 이 배가 다리 역할을 했다. আমার বাপ চাচা যা করে আইছে বুঝছেন, আমরা তাই সেভাবে করতেছি বুঝছেন, কোনো মেশিন না হাতে ভাই এই 대대로 뱃사공 일을 하는 이곳의 토박이 아만 씨. 우리를 위해 지역의 특별한 직업을 소개해줬다. অনেকজন তো জাল দিয়ে ধরে, আর ওই উন্ডা সামনে গেলে উন্ডা ভোতর দিয়ে ধরে, অনেক মজা হবে। 수달로 물고기를 잡는다니 궁금해하는 나를 위해 아만 씨가 어선으로 데려다줬다. 그물이 널려 있는 어선을 구경하는데 웬 소리가 들렸다. 상자 틈 사이로 보이는 코. 수달을 보니 수달 낚시가 더욱더 궁금해진다. 안 된다고? হবে না ওটাই হবে। উঠা যাবে না উঠা যাবে না উঠলেও বাড়ি বাঁধতে হবে উঠতে গেলে। উঠা যাবে, ভেঙে পড়বে না। 아, 내가 타기엔 배가 많이 약한가 보다. 하지만 이 신기한 경험을 놓칠 순 없다. তলে বাড়ি বাঁধতে হবে, যদি ওঠে তলে বাড়ি বাঁধতে হবে। 결국 나무를 받쳐서 무게를 더 지탱할 수 있게 해줬는데 정말 감사할 따름이다. 오케이. 잭프나 오케이. 아유. I'm 라이트. 오. 여기 안에 지금 누구 들어 있는 거예요? 보돌. 상자를 열자 여러 마리의 수달이 고개를 내민다. 수달들은 어렸을 때부터 약 6개월 정도 훈련시킨 후 낚시에 투입된다. 근데 얘네들이 왜 지금 여기 있는 거예요? নৌকা মাছ ধরা কাজ, মাছ ধরা কাজ। বন্ধু মাছটার মধ্যে যায়, এরা দিয়ে ধা করলে ছুটে জালের মধ্যে আসে মাছ। আল্লাহ দিছে। 수달 낚시를 시작하기 위해 어부들은 오랜 경험을 바탕으로 물고기가 많을 것 같은 포인트를 찾는다. 자리를 잡았다면 이제 수달이 실력을 뽐낼 시간. 수달 낚시를 하려면 최소 3마리의 수달이 필요하다고 한다. এনে 9টা আছে, 9টা। এই যে হলো লিডার, এই যে ওই যে বাচ্চারা ট্রেনিং ওই মা বাবার সাথে শিখতেছে, মা বাবার সাথে শিখেছে কজন ধরে, প্রায় এক সপ্তাহ শিখেছে মা বাবার সাথে। 어린 수달들은 경험이 많은 수달의 모습을 보며 물고기를 쫓는 기술을 익힌다. মাছ বেশি পাইলে ওরা গন্ধতে মানে ডুব মারে, ওরা ঠিক পায় মাছ কোন জায়গায় আছে। 잠시 후 수달들이 소리를 내며 반응하기 시작한다. 그들의 신호를 들은 대장 수달은 물 아래 물고기가 있다고 어부들에게 알린다. 이후 수달들은 사방에서 물고기를 몰아오는데 수달의 위치를 보며 그물 올리는 때를 가늠한다. অনেক মাছ আছে কোলে। দাও 나가야 돼. 물고기를 좋아하는 수달이 정말 먹지 않고 그물 안으로 잘 몰았을까? 제법 굵직한 물고기들이 그물 안에 걸려 있었는데 종류가 정말 다양하다.
তেলাপিয়া 엘라피아? তেলাপিয়া 우와. 남기? টাকি টাকি 딱히? টাকি মাছ 수달과 협업해서 물고기를 잡으면 수달 없이 잡을 때보다 훨씬 더 많은 양의 물고기를 잡을 수 있다고 한다. 수달을 이용한 낚시는 6세기부터 동남아와 남아시아, 중국 등 여러 지역에서 행해졌는데 지금은 대부분 사라졌다. 이렇게 잡은 물고기들은 수달의 먹이를 빼고 시장에 내다 판다. 하지만 늘 많이 잡히는 것은 아니라서 수달을 먹이고 나면 팔 게 없을 정도로 적게 잡은 적도 있단다. 다행히 오늘은 결과가 제법 만족스럽다. অনেক বড় মাছ খুব পাওয়া যায় এই নদীতে আরো বেশি ধরা যাবে আর আজকে খারাপ ধরিনি ভালোই ধরেছি 수달들이 열심히 일한 덕분이다. হ্যাঁ এরা বহুত কষ্ট করে যাই না 수달 한 마리가 하루에 먹는 먹이 양은 약 1kg. 배부르게 먹으면 낚시를 하지 않아 잘 조절하면서 줘야 한다. অন্য দেশে আমরা দেখি নেই এই বাংলাদেশে মানে আরো অন্য অন্য জায়গা ছিল কিন্তু আছে কি নেই এটা বলতে পারবো না সেইটা থাকতে পারে কিন্তু আমরা জানি যে সব জায়গার থেকে বাদ হয়ে গেছে এখন আমাকে এটা গুবরা বলে বুঝছেন আমার বাপ দাদারা কুড়িয়ে আইছে তা আমিও করতেছি আমার এই যে আমার করতে হবে বাজার করে আসতে সেইভাবে আমার করতে হবে দেখা না করলেও আমার এই নিয়ে পারবো আমার করতে হবে 이 강엔 사라져가는 전통을 지키려는 방글라데시 사람들의 애환이 흐르고 있었다. 두근거리는 마음과 함께 12시간을 달려 콕스 바자르에 도착했다. 콕스 바자르 해변. 모래사장을 따라 바다 쪽으로 향하니 이내 드넓은 바다가 나를 맞아준다. 방글라데시의 관광 수도라고 불리는 곳답게 해변 곳곳에서 수많은 관광객들이 바다를 즐기고 있다. সাগর আমার এখানে আপুর বাসা আমি কন্টিনিউ আসি এখানে অনেক ভালো লাগতেছে অনেকক্ষণ হচ্ছে আসছি এখানে It's a nice view and we love this ocean, you know. This is beautiful, most beautiful place in our country. 콕스 바자르 해변은 세계에서 가장 긴 백사장 중 하나로 꼽히는데 그 길이가 무려 120여 킬로미터에 달한다. 해변은 관광을 위해 개발된 일부를 제외하곤 태고의 자연을 그대로 간직하고 있다. 방글라데시에선 이슬람 문화로 인해 물놀이를 할 때도 대부분 평상복 차림이다. 하지만 바다를 즐기는 데에는 전혀 방해되지 않는다. প্রথমে এখন আমরা আগামীকালকে আবার দেখি কোথাও আশেপাশে অন্য বিচে যাব তবে এটা ভালো লাগছে অনেক ভালো লাগতেছে ঢেউগুলো অনেক সুন্দর আমি দ্বিতীয়বার আসছি এদিকে অনেক ভালো আমি কুমিল্লাতে আসছি আমার বোন আছে আমার বাচ্চা আছে অনেক লোক আসছে ওয়েলকাম টু কক্সবাজার 이제 여정의 마지막 도시 다카로 향했다. 방글라데시의 수도인 다카는 과거 이 지역 사람들이 믿었던 풍요의 신 다케슈와리로부터 이름이 유래됐다. 다카는 서울의 절반 정도의 크기지만 인구는 서울의 약 1.5배로 극심한 인구 밀도와 교통체증으로 유명하다. 빽빽한 도로 위
화려한 그림이 그려진 자전거가 사람을 태운 채 달린다. রিস্কা রিস্কা এই যে এটা পায়ের রিস্কা পায়ে চালায় 다카를 이야기할 때 릭샤를 빼놓을 수 없을 정도로 엄청난 수의 릭샤가 도로 위를 점령하고 있다. চলতে ফিরতে সব দিক দিয়ে ভালো 나도 릭샤를 타고 이동하기로 했다. 그런데 릭샤를 올라타며 보고만 왔다. 요동치는 그의 두 눈동자를. 잠깐 망설이는 듯하더니 이내 힘차게 페달을 밟기 시작하는 운전사. আস্তে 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 다행히 릭샤가 앞으로 잘 나가는 것 같다. 이렇게 릭샤를 끌고 가는 사람들을 이곳에선 릭샤왈라라고 부른다. ভালো বাই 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 ভালো 큰 도로를 지나 점점 도로가 좁아지기 시작한다. 차선이 잘 보이지 않는 도로 위 릭샤와 오토바이들을 아슬아슬하게 비켜가며 달리는 게 스릴 넘친다. 골목을 누비다 보니 목적지에 도착했다. ঢাকা ঘুরতে হলে রিস্কা করে ঘুরতে হবে সব জায়গা দেখতে পারবেন আস্তে আস্তে এক জায়গায় রাখিয়া সব কিছু দিয়ে করা যাইব 다카의 시내 중심가엔 오랜 역사를 품고 있는 건물이 있다. 삭막한 빌딩 숲 사이 커다란 정원이 있는 이곳에서 사람들은 잠시 여유를 가지고 시간을 보내기도 한다. লালবাগ কেল্লা 라알바킬라. জি দ্যাট ইজ ইংলিশ রেড ফ্রন্ট একসময় মুঘল সম্রাটদের বাংলাদেশ পরিচালনা করার জন্য বেঙ্গল পরিচালনা করার জন্য এই জায়গায় ওনাদের সুবিধাগুলো পাঠানো হতো 이곳은 역사 속 가슴 아픈 이야기가 머무는 곳이다. 아우랑가바드 포트로도 불리는 랄박 포트는 무굴 시대의 대표적인 유적지 중 하나로 미완성으로 남은 요새다. 요새를 짓는 도중 갑자기 총독의 딸 비비파리가 사망했고 슬픔에 빠진 총독은 건설을 중단하고 딸의 무덤을 만들어 이곳에 안치했다고 한다. 이 무덤은 무굴 시대의 황제 후마윤의 묘를 본떠서 만든 것으로 추정된다. 그만큼 딸을 사랑하는 마음이 깃든 듯하다. 이곳은 영국의 지배에 대항한 독립전쟁군의 희생이 깃든 뜻깊은 곳이기도 하다. 헬로. 여기 어떠세요? 보시니까. Fine, this is a historical place of our country. This is so nice. Very nice, very interesting. I'm very glad I could make it. লালবাগ কেল্লা আসলে অনেক সুন্দর এটা শুধু সুন্দরই নয় এটা আমাদের ইতিহাস এবং ঐতিহ্যের সাথে সম্পৃক্ত 과거에 흘렀을 피와 눈물은 현재 이곳을 방문하는 사람들의 미소로 희석되었으리라 믿는다. 다카와 다른 지역을 잇는 백길의 중심지로 매일 수백 척의 배가 오가는 부리강가강이다. 이 강을 따라 걷다 보면 눈에 띄는 건물이 있다. 커다란 돔 형태의 지붕에 분홍색 외벽까지. 이곳은 대체 어떤 곳일까? What is his name? এটার নাম আহসান মঞ্জিল বর্তমানে এই বিল্ডিংটি খুবই বিখ্যাত কারণ এটি একটা ব্যবসায়িক মহল ছিল বিশেষ করে বাংলাদেশের যে নবাব যারা ঢাকা শহরে বসবাস করেছে নবাব আব্দুল গনি এটি প্রতিষ্ঠা করেছিল 핑크 궁전이라고도 불리는 아산 만질은 방글라데시 왕가가 머무는 궁전이었지만 1992년 박물관으로 개조됐다. 유럽과 무굴 시대의 건축 양식이 합쳐져 더 신비한 느낌을 주는 아산 만질. 이곳에 서서 풍경을 보고 있으면 세상이 고요해짐을 느낀다.
আমার অনেক ভালো লেগেছে এখানে আসার অনেক দিনের ইচ্ছা ছিল at last পূরণ হয়েছে Yes, I have seen the whole place. I went inside and see all the rooms and all. It was really good. 오랜 역사를 마주하며 울림을 느끼고 활기 넘치는 사람들을 만나며 에너지를 받았던 여정. 방글라데시는 내게 참 빛나는 나라였다.